आदाब, जय हिंद, जय भारत। मैं मोहम्मद तौफीक, BTS न्यूज एंड TV चैनल में आपका इस्तकबाल करता हूं। आइए देखते हैं आज की ताज़ा खबर। जय श्री राम, जय भीम। मेरा नाम दासहरी अनिल है, मैं गोलकोंडा जिला का जनरल सेक्रेटरी हूं, जामबाग डिवीजन में रहता हूं। ये दो दिन के नीचे से ये TRS वाले बौखला के प्रेस मीट लगा के हमारे जामबाग डिवीजन के कॉरपोरेटर हमारे राकेश जायसवाल भाई के ऊपर थोड़ा एलिगेशंस लगा रहे। इन लोग जो एलिगेशंस लगा रहे, आने वाले एक दो तीन दिन के बाद में उन लोगों के ऊपर जो कार्रवाई हम करेंगे वो आप देख सकते। जो इन लोग का जो डेवलपमेंट की बात कर रहे हैं, डेवलपमेंट आप उधर के जामबाग डिवीज़न में गली गली में आप जाके एक बार आपकी सूरत बताइए। आपकी सूरत कोई भी नहीं पहचानता गलियों में। BJP के कार्यकर्ता हर वो गली में से निकल के कुछ भी प्रॉब्लम है तो एक फ़ोन हमारे राकेश जायसवाल भाई को फ़ोन करे तो इमीडिएटली वो काम करके देते। आप जो डेवलपमेंट बोल के जो बात कर रहे हैं वो डेवलपमेंट करने के आप वो सिचुएशन में नहीं है, खाली बाता करने के सिचुएशन में है। और जो अभी जो TRS के लोग जो माइकों के सामने बैठ के जो अनाप शनाप बाता कर रहे वो छोड़ दो। और जो बोल रहे मैं BJP वाला मेमू HRistunam बोल के बोल रहे, HRI चेड़ दिया, जो HRistunam बोल के जो बोल रहे वो तुम्हारे KCR साहब जो YCCM बोले उनकी हालत क्या हुई एक बार जाके तुम्हारे KCR साहब को पूछो, समझे। जो डेवलपमेंट कर रहे एक बार जाके आपके KCR साहब को इंटीमेशन दीजिए डेवलपमेंट कैसा करना। जो 3 साल से पेंशनर्स को, नए पेंशनर 3 साल हुए अभी तक उन लोगों को पेंशना नहीं दिए। राशन कार्ड जो अप्लाई कर लिए सो लोग है उन लोगों को राशन कार्ड्स नहीं आए। जो डबल बेडरूम हम दिए बोल के बोल रहे 3 साल के नीचे से 4 साल के नीचे से जो अप्लाई कर लिए नए है अभी तक उनका तो नाम ही नहीं है। ऐसा आप क्या डेवलपमेंट कर रहे क्या है। रिसेंटली परसों इलेक्शन में आप दलिता बंधु दे तुम बोल के बोले, कहाँ है आपका दलिता बंधु। वही इलेक्शन में स्टार्ट हुआ, वही इलेक्शन में ख़त्म हो गया। जैसे आपके KCR साहब बाता करते एक फार्म हाउस में बैठ के वो सुबह में रात में क्या क्या करते क्या है कि सुबह में उठ के दो बात बोल देते, सेम पूरा TRS वाले वैसी तैयार हुए। तो वही पब्लिक देख के वोट जिनको डालना है वो सोच समझ कर डाल रही, वो भारतीय जनता पार्टी को ही डालना बोल के ये डाल रहे। आप ऐसे काम मत करो, पब्लिक में जाओ काम करो, उसके बाद में वोट किसको डालते वो पब्लिक के ऊपर रहता। ये अनाप शनाप बातें करके लोगों को बहकाओ मत, समझे। ये जो अभी रिसेंटली जो एक दो दिन के नीचे एक TRS का ऐसी बैठ के बोल रहे ये मज़हब के पीछे, मज़हब के लिए तो आप लोग मिसगाइड करके लोगों को ये हिसाब से कर रहे। आप 12% रिजर्वेशन दे तुम बोले माइनॉरिटीज़ को, क्या हुआ भाई। जाके एक बार KCR साहब को पूछो, वो पूछने नहीं आता, डबल बेडरूम पूछने नहीं आता, दलित बंधु पूछने नहीं आता, पिंचना क्या हुआ पूछने नहीं आता, कुछ भी पूछने। जय श्री राम, जय भीम। मा पेर दासरी अनिल, नेनु गोलकोंडा जिला SC मोर्चा जनरल सेक्रेटरी जामबाग डिवीजन निवासी। गत 2 రోజుల నుండి TRS వాళ్ళు మీడియా సమావేశం పెట్టి మీడియా ముందు మా జాంబాగ్ డివిజన్ కార్పొరేటర్ రాకేష్ జైస్వాల్ అన్న గారి గురించి లేనిపోని విషయాలు పబ్లిక్లో మిస్గైడ్గా మాట్లాడుతున్నారు. వాస్తవానికి వాళ్ళు TRS వాళ్ళు 2 సార్లు ఓడిపోయినారు. ఎవరైతే క్యాండిడేట్ ఉన్నాడో ఆ క్యాండిడేట్ 3 సార్లు ఓడిపోయినాడు అయినా కూడా అనేది వాళ్ళు బాధ ఏ రకంగా తీర్చుకోవాలి అని అర్థం కాకుండా ఇలా మా రాకేష్ అన్న మీద లేనిపోని ఇసొంటి ఎలిగేషన్స్ పెడుతున్నారు. మీరు డెవలప్మెంట్ అనే విషయం ఏదైతే చెప్తున్నారు, డెవలప్మెంట్ అనేది జాంబాగ్ డివిజన్లో జరుగుతుంది, అది మీరు చూడొచ్చు. నిన్న నైట్లో కూడా చూడండి, రాత్రి 2 గంటల నుండి వర్క్ ఏదైతే స్టార్ట్ అయింది పొద్దున్న 5 గంటల వరకు కూడా అనేది మా రాకేష్ అన్న అక్కడ
కూర్చొని చేరేసుకొని కూర్చొని అనేది ఆ పని చేయించడం జరుగుతుంది. స్పోర్ట్స్ కాంప్లెక్స్ గురించి మీరు మాట్లాడారు. స్పోర్ట్స్ కాంప్లెక్స్ అనేది దానికి సంబంధించి మీరు ఇప్పటివరకు ఏ అధికార ఆఫీసర్కి మీరు లెటర్స్ ఇచ్చారో, రిప్రజెంటేషన్ చేశారో అది చూపేయాలి. మేమేమి ఇచ్చామో, మా ఎమ్మెల్యే గారు దాని గురించి ఎంత కష్టపడి ఈ స్థాయికి తీసుకొచ్చారో అది మేము కూడా చూపిస్తాము. ఇలాంటి మీరు మాటలు ఇంట్లో కూర్చొని ఆఫీస్లో కూర్చొని ఏవైతే మాట్లాడుకుంటున్నారో, జనాలు నవ్వుతున్నారు మీ మాటలకి, మీ వీడియో మీ కాన్ఫరెన్స్కి. మీరు ఏదైతే కాన్ఫరెన్స్ పెట్టి మాట్లాడుతున్నారో జనాలు నవ్వుతున్నారు. అరే వీళ్ళకు ఓడిపోయినారనే బాధకి ఇలాంటి చేస్తున్నారని జనాలు నవ్వుతున్నారు. అవి వదిలేసేయండి. జనాల మధ్య అనేది ఇప్పటికైనా పోయి పని చేసేది అనేది నేర్చుకోండి. మీరు పని చేయరు మాలాంటి వాళ్ళకి అనేది మళ్ళీ వేరే ఇలాంటి దుష్ప్రచారాలు చేసుకుంటూ తిరుగుతున్నారు. ఇది సరికాదు. జాంబాగ్ డివిజన్ గోషమల్లో ఉన్న టీఆర్ఎస్ కార్యకర్తలకు అందరికీ ఈ మీడియా ద్వారా చెప్పడం జరుగుతుంది. పని చేయండి. ఇలాంటి ప్రెస్ మీట్లు పెట్టి అనేది ఎలిగేషన్స్ లేనిపోని ఎలిగేషన్స్ పెడితే ఏం అయ్యేది లేదు. జనాలందరూ గ్రహిస్తున్నారు మీరు ఏం చేస్తున్నారు ఏం చేస్తలేరు. డెవలప్మెంట్ అనేది ఏ పార్టీ అనేది డివిజన్లలో ప్రతి డివిజన్లలో కార్యకర్తలు, మా కార్యకర్తలు ప్రతి బస్తీలో ఉన్నారు. చిన్న ఏ ప్రాబ్లం ఉన్నా కూడా ఖచ్చితంగా మా డివిజన్లో మా రాకేష్ జైస్వాల్ అన్న గారి దృష్టికి తీసుకొస్తే ఇమీడియట్లీ అనేది పని చేయడం జరుగుతుంది. ప్రజలు అనేది గ్రహించే మా లాంటి వాళ్ళకి, మా అన్న రాకేష్ జైస్వాల్కి బీజేపీ పార్టీకి ఇక్కడ స్థానం కలిగించింది. మీరు 2 సార్లు ఓడిపోయినా కూడా మళ్ళా మీకు బుద్ధి రాలేదు. ఇప్పుడైనా ఇవి వదిలేసేసి పని చేయడం నేర్చుకోండి, వర్క్ చేయడం నేర్చుకోండి. వర్క్ ఎలా చేయాలి మీకు తెలియకపోతే మా దగ్గరికి రండి, మేము క్లాస్ ఇచ్చి పంపిస్తాం మీకు. మీకు కానీ, మీ సీనియర్స్కి కానీ, మీ కేసీఆర్ గారికి కానీ అక్కడ కూర్చొని ఫామ్ హౌస్లో మాట్లాడడం కాదు, జనాల మధ్యలోకి వచ్చి పని చేస్తే మీకు అనేది ఏదో ఒక రూపంలో స్థానం కలుగుతుంది. కానీ మీరు ఫామ్ హౌస్లో కూర్చొని, మీరు ఇండ్లలో కూర్చొని మాట్లాడితే ఏం కాదు, జనాలన్నీ గ్రహిస్తున్నారు. అదేవిధంగా మీకు అదే ఏదైతే మీరు పని చేస్తున్నారో దాన్ని దృష్టిలో పెట్టుకొనే మీకు ఎలక్షన్లలో బుద్ధి చెప్తున్నారు వాళ్ళు. గత హుజూరాబాద్ కానీ, జిహెచ్ఎంసీ ఎలక్షన్ కానీ, దుబ్బాక ఎలక్షన్ కానీ, ఇప్పుడు రాబోయే ఎలక్షన్లో కూడా అనేది ఖచ్చితంగా భారతీయ జనతా పార్టీ తెలంగాణలో ఖచ్చితంగా ఇక్కడ గవర్నమెంట్ ఫామ్ చేస్తుంది. ఇది మీరు రాసి పెట్టుకోండి. ఇలాంటి దుష్ప్రచారాలు చేసే ముందు ఒకసారి ఆలోచించండి. మీరు ఏవైతే తప్పుడు సమాచారాలు జనాలకు ఇస్తున్నారో దాని మీద ఖచ్చితంగా రాబోయే కొన్ని రోజులల్లో దాని మీద చర్యలు తీసుకునే విధంగా మేము ముందుకెళ్తాము. జై శ్రీరామ్, జై భీమ్.